3학년 1반 4번 박지인 발표 시작하겠습니다. 여러분은 스마트폰으로 어떤 앱을 주로 사용하시나요? 저는 유튜브를 정말 자주 봅니다. 그렇기에 저는 이 유튜브라는 시장 자체에도 관심이 정말 많습니다. 저는 현대사회에서 유튜브가 사랑받고 성공할 수밖에 없는 이유 3가지에 대해 설명하고자 합니다. 첫 번째는 유튜브의 알고리즘입니다. 유튜브는 시청자의 시청 검색 기록, 구독 정보, 시청 지속 시간을 통해 맞춤 영상을 추천합니다. 이건 제 맞춤 동영상을 캡처한 건데요. 딱 이 페이지만 봐도 제 관심사가 한눈에 보이지 않나요? 저는 ASMR, 아이돌 영상을 보고 노래도 자주 듣고 먹방도 보고 자기계발이나 공부 관련 영상도 많이 찾아본다는 걸 알 수 있습니다. 자신이 관심 있는 영상을 자꾸 노출시키고 클릭하게끔 만드는 게 우리가 유튜브에서 많은 시간을 보내는 이유입니다. 두 번째는 새로운 콘텐츠의 등장입니다. 유튜브 시장이 발달하면서 상상도 못한 종류의 영상이 생겨났습니다. 그 대표적인 예가 ASMR입니다. 사실 저도 몇 년 전에는 ASMR이 뭔지 몰랐어요. 이팅 사운드? 왜 다른 사람이 쩝쩝거리면서 먹는 소리를 듣는 거지? 했는데 이런 소리를 들으면서 대리만족을 느끼는 사람들이 많더라고요. 공부 ASMR도 저는 처음에는 공부하는데 무슨 소리가 필요해? 했는데 기분 탓인지 모르겠지만 공부를 할 때 집중이 되게 잘 되게 해주더라고요. 그래서 저는 시험 공부를 할 때 꼭 ASMR을 틀어놓고 공부합니다. 그리고 요즘에는 호그와트 도서관 ASMR, 사극 ASMR, 여왕 컨셉으로 공부하는 ASMR, 드라마 속에서 공부하는 컨셉의 ASMR까지 정말 특이한 ASMR이 많이 보입니다. 또한 웹드라마도 유튜브 플랫폼을 통해 성장한 콘텐츠입니다. 아무래도 제가 학생이다 보니 한두 시간짜리 드라마는 챙겨보지 못하지만 5분에서 20분 길이의 웹드라마는 꼬박꼬박 챙겨봅니다. 새로운 매체의 등장으로 길이도 더 짧고 전개와 인물관계도 간단해진 드라마가 만들어진 겁니다. 마지막은 평범하지만 평범하지 않은 콘텐츠가 많다는 점입니다. 여러분이 자주 보는 유튜버들을 떠올려 보시면 대부분이 일반인일 텐데요. 만약 유튜브가 없었더라면 화면 너머로 보이는 일반인들의 삶에 우리가 관심을 가질 수 있었을까요? 저는 유튜브의 가장 중요한 기능은 사람과 사람을 가상의 공간에 연결하는 것이라고 생각합니다. 유튜브가 없었더라면 아마 평생 몰랐을 사람의 삶을 보며 내가 행복할 수 있다는 건 정말 특별한 일이 아닐까요? 그리고 우린 이렇게 생각할 수 있습니다. 누군가의 지극히 평범한 삶의 평범한 하루가 평범한 누군가의 존재 자체가 누군가에게는 자극이 되고 누군가에게는 소확행이 되고 누군가에게는 영감이 된다고. 여기에서 한 가지 더 생각할 수 있는 것은 화면 너머의 사람이 따뜻한 위로를 건네는 멋진 사람인 것처럼 그들에게 박수를 보내는 우리도 어쩌면 응원받을 만한 삶을 살고 있다는 것. 그렇기에 우리 모두는 멋진 사람이라는 것. 우리는 많은 이들의 좋아요를 받을 만한 가치 있는 삶을 살고 있다는 것. 그게 유튜브가 사람과 사람을 연결함으로써 우리에게 주는 메시지가 아닐까 싶습니다. 감사합니다.